লিহিমানি খে তামা উদ্দেশ্য অবনি উদ্দেশ্য স্যার ওচং অব যতলে লিখো চং হিমবতক হিমলাইও কাই অর চিনি যাও কাইসা তা হিমবনা চিনি কানমুং চনমু হুকুমনি চিনি বুকুগ্রা বুসুনাই নাইথক রিগনাই রিসা কান রুবাই কানলায়ই হিমব্র হিমলে তংলাইও কাই হালক ফেস্টিভ্যালনি মেসেজ যতন থানি তিরি নাম বাগয়নো ই হিমবতক হিমলাইমুং তাই নুকুনে বিসিং তি নাম বাগয় হামজালাयनानै लाथालायनानै जुगालायनानै তাই अपनी बिसिंति खलायै हाय ना हाय चिनि जे सिरिसितिनि जे चिनि ताहिबना चिनि जे ঐতিহ্য जे चिनि सिनेमारि त्रिपुरी त्रिपुरा दफा अबनो जतन बिसंग रमायतेसन चिनि हिमबतक हिमलाय संगायो ताई दिस इज पार्ट ऑफ अवेयरनेस अब तो इतना हम बस